구체적으로 내가 좀 숨이 차고 답답한 이유를 보다 구체적으로 살펴보도록 하겠습니다. 네. 원인이 각기 다를 수가 있대요. 자, 일단 첫 번째, 봄이 되면 기침이 더 자주 나는 경우 보통 그렇지 않아요? 네. 점막이 건조해서일 수 있다고요, 박 교수님. 네, 점막이 건조하면 기침이 자주 날 수 있는데요. 특히 이제 봄철이 되면 일교차도 커지고 건조해지기도 하니까요. 그래서 점막이 건조하게 되면 이제 점막이 예민해져서 기침을 할 수도 있고 또 이제 점막이 건조해지면 면역력이 떨어집니다. 세균이나 바이러스가 침투가 잘 되기 때문에 감염이 잘 생겨서 감기나 이런 급성 상기도 감염이 생길 수가 있고요. 또 이렇게 봄철이 되면 그 꽃가루 알레르기 같은 그렇죠. 그런 네. 거에 예민하신 분들이 알레르기 비염이나 또는 천식이 악화되는 경우가 있을 수 있어서 기침이 늘어날 수 있습니다. 네. 그런데요, 예전에는 이런 기침이 없었는데 요즘 들어서 이런 기침이 자꾸 생기는 거거든요. 그게 왜일까요, 교수님? 교수님. 교수님. 예, 그 점막이 본래 젊었을 때는 금방 이게 회생이 잘 되는데 이제 나이가 들수록 점막이 얇아지면서 방금 전에 박 교수님 말씀하셨지만 이 건조한데 아주 민감해집니다. 게다가 드시는 약들이 있죠. 네. 뭐 고혈압약이나 진동 소염제 이런 것들을 드시고 계시면은 아무래도 이제 입이 건조해지기 쉬워지기 때문에 이런 증상에 민감해지죠. 그러니까 나이가 드시면서 오는 자연스러운 변화 중에 하나라고 볼 수 있습니다. 그러니까 나이가 드셨네요, 제가. 관련 더 잘하셔야죠. 그렇지만 너무 희망을 또 가질 수밖에 없는 게 우리가 관리를 잘 하면 또 이것도 개선할 수가 있다고 해요. 어떻게 하면 기침과 목 상태 관리할 수 있을지 저희가 네. 화면으로 준비를 해봤어요. 자, 첫 번째, 이 섭취량을 늘려라. 무엇의 섭취량일까요? 뭘 먹어야 돼? 수분. 수분. 물 마시라는 얘기인 거죠, 박 교수님. 물 먹었어요, 제가. 예. 네, 맞습니다. 수분을 많이 섭취하는 게 좋은데요. 우리가 이제 점막이 우리가 기도에는 있죠. 인후부에도 있고 그 점막을 촉촉하게 만드는 게 굉장히 중요합니다. 예. 이 점막에 덮여져 있는 게 이제 점액인데 그 점액의 95% 이상은 수분이에요. 그러니까 수분을 충분히 먹어야 네. 이제 촉촉하게 점막이 유지되겠죠. 그래서 이런 일교차가 크고 건조한 경우에는 충분한 물을 섭취하는 것이 매우 중요합니다. 그러니까 보습을 일단 잘 챙겨야겠고 그다음에 피할 게 있습니다. 한번 볼까요? 피할 거. 이것과 이것을 피하라. 과연 무엇일까? 술과 커피를 피하라. 오늘 아침에도 커피 2잔 마셨는데 진작 알려주시죠, 교수님. 예. 방금 전에 박 교수님께서 물 많이 드시라고 말씀을 드렸는데요. 네. 이 술하고 커피는 이뇨작용이 있고요. 또 술은 입을 건조해주기 만들기 때문에 물 많이 드시는 게 소변으로 다 빠져나가니까 별 도움이 안 되죠. 예. 그러니까 마른 기침의 원인이 됩니다. 거기다 또 흡연까지 같이 하시게 되면은 점막을 많이 자극할 수 있기 때문에 네. 아무래도 이런 것들은 피하시는 게 좋고 이런 걸 줄이시고 물을 많이 드시는 게 좋죠. 물을 먹어라. 그러니까요. 요즘 같은 환절기에 더 심해지는 기침 어떻게 네. 관리할 수 있는지 그다음 방법 알아보도록 할게요. 자, 그다음 이것으로 입가심하라. 커피? 아닌데? 케이크? 정답은 빵? 소금물로. 소금물로. 입가심이요? 그러니까 약간 입을 헹궈주는 그런 걸 말씀하시는 가글처럼 거죠. 네. 와글와글와글 네. 이렇게. 야. 네, 어떻게 방법이 어떻게 될까요? 네, 맞습니다. 입가심을 이제 소금물로 하라는 이제 쉽게 표현한 건데요. 사실 우리가 비염이 심하면 그 소금물로 코 세척도 하죠. 마찬가지로 이렇게 목이 건조하고 그럴 때는 소금물 같이 자극적이지 않은 물로 이제 헹궈서 목 깊숙이 이제 이물감도 좀 해소하고 깨끗하게 만드는 효과도 있고 점막 보호 기능도 있고요. 그래서 물 500cc 정도의 소금물 티스푼 반 정도 해서 아하. 목구멍까지 입가심 쭉 하면은 네. 목점막 보호에 도움이 될 것 같습니다. 또 고기 먹고 나면 냉면으로 입가심을 하는 게 아니라 소금물로 가글을 해주는 거 기억해야겠고 그 다음 한번 보겠습니다. 이것으로 호흡을 하라. 무슨 얘기일까요? 열어주세요. 코로 호흡을 하라. 코로. 그럼 코로 호흡을 하지 뭘로? 뭐 발로 합니까, 눈으로 교수님? 합니까? 눈으로 합니까? 예. 입으로 코로 숨 쉬지. 입으로 호흡하시는 분들이 계세요. 입으로 할까 봐. 비염이나 축농증도 있고 나이가 들면 자연스러운 변화로 입으로만 자꾸 호흡을 하다 보니까 입이 자꾸 마르게 되고 방금 전에 박 교수님 말씀하셨던 증상들이 생길 수밖에 없거든요. 네. 거기다가 또 입이 마르거나 호흡기 계통이 마르게 되면은 이쪽을 통해서 세균이나 이런 것들이 살기 좋은 환경이 되고 쉽게 침투할 수 있는 경로가 되기 때문에 아무래도 안 좋죠. 그래서 그러네요, 이 진짜. 코로 호흡하시는 게 입으로 호흡하시는 것보다 또 효과도 20% 정도 더 좋기 때문에 되도록이면 코로 호흡하실 걸 권합니다. 네, 오늘부터 바로 실천해 보시고 그 다음 기침의 원인은요.
코로나19 감염 이후에 기침이 안 없어져요. 후유증 같은 거겠죠, 그러니까. 천식을 의심해 볼 필요가 있다. 뭐 코로나가 천식으로 옮아가는 거예요, 이렇게? 그 천식도 일종의 염증 반응인데요. 천식까지는 안 가더라도 코로나19 이후에 그 후유증으로 기관지나 이 폐가 굉장히 예민해지는 경우가 많습니다. 그러다 보니까 기침이 계속 나오는 경우가 많죠. 그래서 상당히 기관지가 예민해진 상태인데 이런 것들을 관리 못하고 이런 몸 안에 염증 반응이 더 심해지면 또 천식으로 넘어갈 수가 있기 때문에 네. 계속 기침 증상이 생기시는 경우는 반드시 의료진을 한번 만나보시는 게 좋을 것 같습니다. 근데요, 천식은 숨을 색 쉬는 병이잖아요. 그치, 영화에서 네. 보면 그 스프레이 막 중간에 이 스프레이 없으면 막 목숨에 위협까지 오는데 제가 볼 때는 색색색 안 쉬면은 그 괜찮을 것 같은데요. 그냥 아닐까요? 예, 그 참 오해를 많이 받아요. 이게 네. 막 이렇게 뭐 이렇게 뿌려야지만 살고 네, 막 네. 이러는데 네, 네, 사실 네. 그 정도로 중증의 천식은 사실 일상적으로 볼 수는 없고 아. 저희가 이제 어르신들 아시는 거는 천식은 이제 해소기침이라고 하죠. 이제 네. 쌕쌕거리는 거 그걸 천명음이라고 합니다. 의학적 용어로. 근데 그 천명음을 보이는데 근데 이제 기도 과민성을 주 특징으로 하는데 이제 그런 호흡 곤란이나 쌕쌕거린 기침이나 이런 것들을 보이는 거를 이제 천식이라고 해요. 근데 천식의 일반적인 천식은 기침을 그렇게 많이 동반하지는 않지만 호흡 곤란이 주증상이지만 기침형 천식이라고 해서 엑스레이도 괜찮고 폐 기능도 괜찮은데 이제 그 기침만 하는 천식 환자들이 있어요. 그래서 네. 이런 경우에는 이런 8주 이상, 2달 이상의 만성 기침에 또 많은 원인이 되기도 해서 네. 이런 경우 꼭 천식을 감별해 주는 게 좋습니다. 그러니까요. 기침에도 다양한 원인이 있을 수 있는데 그 다음 원인으로 넘어가 볼게요. 이것도 굉장히 의외더라고요. 속이 쓰리고 마른 기침이 날 때 이때 뭘 의심해 볼 수 있냐? 속이 쓰리고. 역류성 식도염을 의심해 볼 수 있다고요. 예, 밤에 뭐 드시고 주무시거나 또 낮에도 먹고 나서 금방 들어누우셨을 때 기침하시는 분들 계세요. 네, 그런 분들이 왜 그러냐면은 네. 그 위에 있는 산이 식도를 거꾸로 올라가서 생기는데 이럴 경우에 기침을 많이 유발을 합니다. 그림에서 나왔듯이 위에 있던 산이 그 식도 쪽으로 넘어가게 되면은 아무래도 여러 자극을 하게 돼서 기침이 나오는데요. 이게 좀 심하신 분들은 이게 위로 쭉 올라와서 이 목 그 기관지로 타고 넘어오시는 분들이 계세요. 아이고. 그러면 기침이 아주 심해져서 마치 천식하고 감별이 안 될 정도로 심해지시는 경우가 있습니다. 그래서 먹고 들어눕거나 먹은 후에 얼마 후에 생기는 이런 기침이 있으시면은 네. 역류성 식도염도 기침의 원인으로 한번 의심해 보셔야 됩니다. 네, 호흡기가 아니라 소화기 때문에도 기침이 난다는 게 참 놀라운데 그 밖에 이제 역류성 식도염의 증상 뭐가 있을까요, 교수님? 여러 증상이 있을 수가 있죠. 위산이 아무래도 식도 쪽으로 넘어오니까 가슴이 타듯이 아프기도 하고 쪼기도 하고요. 네. 이런 게 등 뒤로 퍼지기도 하고 옆으로 가기도 하고 여러 증상들이 생기고 방금 전에 말씀드렸던 기침 같은 증상도 있을 수가 있습니다. 그래서 네. 화끈거린다, 가슴이 쓰린다, 뭐 따갑다 등등의 따갑다. 증상들을 이 가슴 쪽에 많이 호소하시는 분들이 많고요. 또 입냄새가 많이 나는 경우가 많아요. 역류가 되다 보니까 위에 있던 소화가 안 된 이런 그 음식물에 냄새가 있고 올라와서 입냄새가 좀 심해질 수가 있습니다. 주로 이게 방금 전에 보였던 그림대로 식도하고 위 사이에 괄약근이 약해져서 생기는 거기 때문에 이런 원인 때문에 사실 그 위에 있는 위산이라든지 그다음에 여러 가지 담즙 같은 것도 역류돼서 여러 증상들을 일으킬 수가 있죠. 그렇다면 교수님, 저걸 치료하려면 어떻게 하면 좋을까요? 그러니까. 방금 전에 말씀드린 대로 뭐 먹고 들어놓으시면 안 돼요. 그런 분들 굉장히 많이 봅니다. 거기다 요즘 뱃살도 많아지기 때문에 뱃살이 위를 누르기 때문에 이런 증상이 많이 생기고요. 또 음식 중에 좀 조심해야 될 음식들이 예. 있죠. 그 음식 중에 대표적인 게 기름진 음식, 기름진 거. 음주, 흡연, 커피, 초콜릿 같은 것들인데요. 초콜릿. 이런 것들이 아무래도 이런 증상들을 아주 악화시키는 경향이 있고 방금 전에 그림에서 보여드렸듯이 식도하고 위 사이에 이 쪼아지는 괄약근의 기능을 이렇게 네. 헐겁게 합니다. 그러다 보니까 그 역류의 증상이 쉽게 생길 수 있기 때문에 이런 음식들은 좀 조심하셔야 될 것 같습니다.